ว่านี่ ย่างมาสิปะโถ เห็นน้ำตกแล้วเว้ย เห็นคักแล้วบ่น้ำตกหั่น ถ้าหน้าฝนน้ำตกมันสิใหญ่ มันสิโตนกว่านี้เด้อเสี่ยวเอ้ย มันบ่ได้โคตรแบบนี้ได้ น้ำตกกว่านี้ อันนี้ฝนบ่ตกเนาะ มันเป็นแปดสองหน ปีนี้ฝนบ่ดี มันก็เลยน้ำตกก็บ่ปานใดแล้ว บัดนี้ก็มาฮอดแล้ว น้ำตกสวยงามของบ้านห้วยหวดนี่ พาเสี่ยวมาเที่ยวน้ำตกมื้อนี้ ไป ย่างใต้พุ้น พุ้นเย็นๆ ย่างไปใต้พุ้น วิวงามได้อเสี่ยวพุ้น คัก วันนี้มาฮอดแล้ว น้ำตกสวยงาม ของบ้านห้วยหวด ตำบลจันเพ็ญนี่ โอ้ แจ้งจ้าแต่เสี่ยวเอ้ย พุ้น เดี๋ยวแจ้งจ้าก็ได้นี่ นี่แหละคือน้ำตกบ้านห้วยหวดแล้วนี่ ผู้ข้าปันคำผสมมื้อนี้มาภาพน้ำตกบ้านห้วยหวด ให้เพื่อนๆ ผู้ติดตามได้เบิ่งได้ชม ได้มากับเสี่ยวเหลื่อมเด้อมื้อนี้ เสี่ยวเหลื่อมเพิ่นก็อ่อนล้าเลย เพิ่นบ่เคยปีนภูพี่น้อง ผู้ข้าปันคำพาชมใครอยู่ ปีนภูอยู่เรื่อย ก็เลยเป็นเรื่องธรรมดาเด้อ ปีนภูปีนผานี่ เพราะไปประจำ อันนี้น้ำตกคันน้ำสร้างเด้นี่ เขาเจ้าว่านี่ ป้ายเพิ่น เจ้าเอ้ย น้ำตกคันน้ำสร้าง มันไม่ใช่ย่อยได้อันนี้ เห็นไหม เพื่อออกจะบอก เท้าจะหีบนี่แหละ โอ้ คอยมาจะมีแม่นเกลือเด้ คอยมากับเกลือนึงคอยมาจะ ว่าต้องออมมาอยู่ในเกลือจะมีกิโลกว่า ไปได้ทักทายแฟนเพจเนาะ ใครอยากมา มาทางใดเด้อ สวัสดีผู้ชมแล้วมาน้ำตก น้ำตกพาพี่เลย น้ำตก น้ำตกมันคันน้ำสร้าง น้ำตกคันน้ำสร้างอยู่ห้วยหวดเด้อนี่เด้อ สูงที่สุดในห้วยหวด สูงที่สุดในห้วยหวด ครั้งแรกที่เคยมา แล้วก็สวยงามในห้วยหวด ครั้งแรกที่เคยมาบ่เสี่ยว ครั้งแรกที่เคยมา แต่เก่ามาแต่ทางนา คอยเห็นซื่อ บัดนี้มาถึงที่แล้วสวยงาม คักเนาะ ตามธรรมชาติ คักเนาะ สร้าง คักเนาะ ข้าก็เป็นจะมา 20 กว่าปีแล้วล่ะมา มาจากเพื่อแล้วนี่ มานี่เป็นครั้งแรก มาแต่เก่ากันอยู่แต่ทางนา เพิ่นว่าครั้งแรกได้ เสี่ยวว่าครั้งแรกได้มานี่ เพิ่นว่า ข้ามาหลายเทื่อแล้ว เกลือตายไก่ตีนพี่น้องเอ้ย เมืองทางนามันสิเกลืออยู่แล้ว บัดย่างมาเสียกิโลครึ่ง บ่ลาบ บ่ลาบบ่ มีลาบสั่งลาบ มาคือเก่าบ่ นี่แหละคือน้ำ เอ้ย นี่ถือว่ามันก็ลาบนั่นแหละ น้ำตกในตำนาน น้ำตกในตำนานได้เสี่ยวเอ้ยนี่ ตำนานคู่บ่าวสาวกับน้ำตกนี่ละนี่ นานมาแล้วได้ นี่แหละตำนานคู่บ่าวสาว น้ำตกสวยงาม บ้านห้วยหวด ตำบลจันเพ็ญเนี่ยนี่ ผู้ข้า 30 กว่านาทีพอดีเฮ้ย ก่อนนะครับ มาชมมื้อนี้พาเสี่ยวเหลื่อม มาเที่ยวน้ำตกคำน้ำสร้าง สูงได้หม่องน้ำตกหม่องนี้ บ่ได้ต่ำนะ เสี่ยวเพิ่นก็ โอ้ย เพิ่นเว้า เพิ่นเมื่อย เพิ่นเมื่อย เพิ่นปีนภู เพิ่นเมื่อย เสี่ยวเหลื่อม เสี่ยวเหลื่อมเพิ่นสิลาบ บ่ลาบ เพิ่นเว้า เพิ่นบ่ลาบ แล้วเพิ่นสิมาคือเก่า แล้วเพิ่นบ่ลาบ มื้อนี้พาเสี่ยวมาเที่ยวน้ำตกสวยงาม อยู่บ้านห้วยหวด ตำบลจันเพ็ญ บรรยากาศคักมื้อนี้